กับอาตมาภาพตี้จะส่งความจ้วยเหลือไปหื้อกับมูลนิธิกู้ภัยเนาะ สมาคมกู้ภัยมณีดวงแก้วในวันพรุ่งนี้ ศรัทธาญาติโยมก็แจ้งมาได้เนาะ ก็คงจะเป๋นหลังรายก๋าน หลังรายก๋านหรือว่าวันพรุ่งนี้ก็ได้ ศรัทธาญาติโยมอยากจะร่วมด้วยจ้วยกั๋นอย่างใดก็แจ้งบอกมา คนละเล็กละน้อยเนาะ ถ้า 100 คน 1,000 คนก็คงจะเพียงพอสำหรับทำอาหารจ้วยเหลือเปิ้นสัก 300-400 กล่องในวันพรุ่งนี้นะ ก็คงจะจ้วยได้น้อยๆ อย่างเอี้ย ศรัทธาจะมีนักมีหลายนั้นก็ตึงบ่มีนักมีหลาย อย่างตี้บอกต๋อนนี้ มีติดตั๋วติดกระเป๋าแบบวิดๆ ขาดๆ ดีบ่ดีก็มีก้าน้ำมัน จะเตียวไปหั้นไปนี่แล้วเนาะในช่วงนี้ ต๋อนนี้ก็เร่งนะในก๋านทำ เตรียมความพร้อมในก๋านตี้จะต้อนรับศรัทธาญาติโยมสถิต วัดบรรพตสถิตแห่งนี้ศรัทธาญาติโยม เป๋นวัดมหานิกายของเฮา แต่ว่าอยู่ในป่าเนาะ บ้านตังเพ่เปิ้นก็วัดป่า วัดป่านะ จริงๆ แล้วบ่ได้เป๋นวัดป่าตี้เป๋นธรรมยุต เป๋นวัดป่าของมหานิกาย วัดแห่งนี้ ท่านอาจ๋ารย์ หลวงป้อ ท่านหลวงป้อพระครูสิริธรรมวิพัฒน์ หรือว่าหลวงป้อศรีอ่อง เปิ้นได้สร้างไว้ ต้องก๋านจะหื้อเป๋นสำนักปฏิบัติธรรม สถานที่ปฏิบัติธรรม เป๋นปอดของคนลำปาง สมัยก่อนนั้นในพื้นที่แถวนี้เนาะ เป๋นพื้นที่ตี้แห้งแล้ง บ่มีต้นไม้ เป๋นต้นไม้แบบป่า ป่าตี้แห้งแล้ง ศรัทธา ป่าเสื่อมโทรม ป่าแห้งแล้ง หลวงป้อเปิ้นมีญาติโยมบริจาคตี้ตรงนี้หื้อ เปิ้นก็ได้เข้ามาพัฒนาอยู่ช่วงระยะเวลานึ่งประมาณ 20-30 ปี๋ ตี้เปิ้นมาอยู่พัฒนาตี้นี่ หลังจากตี้เปิ้นมรณภาพไป ท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ก็ได้รับก๋านนิมนต์มาดูแลฮักษาวัดบรรพตสถิตแห่งนี้ มาพัฒนาต่อยอดจากตี้หลวงป้อศรีอ่องเปิ้นทำไว้ ท่านอาจ๋ารย์ก็เข้ามาพัฒนาตี้นี่เป๋นเวลา 20 กว่าปี๋ เกือบ 30 ปี๋ ศรัทธา ท่านอาจ๋ารย์เป๋นคนตี้ฮักต้นไม้เนาะ เปิ้นก็ปลูกต้นไม้เพิ่มเติม พัฒนาต่อยอดจากตี้หลวงป้อศรีอ่องเปิ้นทำไว้ ได้ปลูกต้นไม้ ต๋อนนี้ต้นไม้ตี้ท่านอาจ๋ารย์ปลูก 20 กว่าปี๋แล้วนั้น ก็เป๋นต้นไม้ยืนต้นตี้สูงตระหง่าน ศรัทธา ถ้าศรัทธามาแอ่วตี้วัดบรรพตก็จะหัน ถ้ามาแถวรอบๆ สระตี้วัดบรรพตสถิตนั้น คือต้นไม้ตี้ท่านอาจ๋ารย์เปิ้นปลูกไว้เมื่อ 10 กว่าปี๋ 20 ปี๋ก่อน ต๋อนนี้ขึ้นยืนต้นสูงตระหง่าน โอบเต้ากับหนึ่งคนโอบ ศรัทธาญาติโยม ต้นอย่างสูงนะ แล้วก็สูงชะลูดไปเลย อันนี้คือสิ่งตี้ทำหื้อวัดบรรพตสถิตของเฮามีป่าไม้ตี้ร่มรื่นร่มเย็น แล้วเป๋นวัดตี้เป๋นสถานที่ปฏิบัติธรรมแห่งตี้สี่ของจังหวัดลำปาง ท่านอาจ๋ารย์เปิ้นเป๋นพระนักพัฒนา เป๋นพระธรรมจาริก เกยอยู่กับคนปี้น้องตังบนดอยเนาะ ไปเผยแผ่ ไปพัฒนาในพื้นที่ห่างไก๋ ไปจวนคนตี้เปิ้นบ่มีศาสนา บางเตื้อก็อาจจะนับถือผีนับถือหยัง หันมานับถือพระพุทธศาสนา อันเป๋นน้ำธรรมคำสั่งสอนของพระพุทธเจ้า พระสัมมาสัมพุทธเจ้า ท่านอาจ๋ารย์ไปอยู่ตังบนดอยเป๋นเวลาหลายปี๋ ศรัทธา หลังจากตี้เฮียนจบเปรียญธรรมเจ็ดประโยคมาแล้วนะ แล้วก็ได้เฮียนตังวิทยาลัยสงฆ์จ๋นจบปริญญาโท แล้วก็ท่านอาจ๋ารย์ก็ขึ้นไปอยู่บนดอย ไปพัฒนาความเป๋นอยู่ของปี้น้องบนดอย และเป๋นคนฮักต้นไม้ ไปอยู่ตี้ไหนก็ปลูกต้นไม้ หลวงป้อพระราชจินดานายก ต๋อนนั้นราชทินนานามพระครูเจติยาภิบาลนะ หลวงป้อพระครูต๋อนเป๋นเจ้าคณะ ต๋อนนั้นก็เป๋นเจ้าคณะอำเภอเมืองลำปาง ในสมัยตี้หลวงป้อศรีอ่องอาพาธ แล้วก็ได้มรณภาพ หลวงป้อท่านพระครูสิริเจติยาภิบาล หรือว่า ต๋อนหลังมานี้นะ เป๋นเจ้าคณะจังหวัดลำปาง แล้วก็เป๋นตี้ปรึกษาเจ้าคณะจังหวัดลำปาง ต๋อนนี้ต้านได้มรณภาพไปแล้ว เป๋นหลวงปู่ของอาตมาศรัทธา หลวงปู่ได้ฮู้จักต้านอาจ๋ารย์พระมหานพดล แล้วก็ฮู้ว่าเปิ้นเป๋นคนตี้ชอบต้นไม้ วัดบรรพตสถิตนี้เป๋นวัดตี้มีต้นไม้เยอะ แล้วก็เป๋นวัดตี้ต้องก๋านพัฒนาหื้อมีความร่มรื่น เป๋นสำนักปฏิบัติธรรม ต๋ามจิตเจตนาของหลวงป้อศรีอ่องตี้ฝากฝังกับหลวงปู่ไว้ หลวงปู่ก็เดินทางไปหาต้านอาจ๋ารย์พระมหานพดล สุวรรณเมธี ตี้บนดอย ศรัทธาญาติโยม จ๋ำบ่ได้ว่าดอยหยังเนาะ ความจริงต้านอาจ๋ารย์ก็เล่าหื้อฟังอยู่เหมือนกั๋นนะ ดอยนี้ดังอยู่ อยู่ตางแม่สวยเนี่ย ศรัทธา อยู่ตางแม่สวยเนี่ยนะ ก็ไปหาต้านอาจ๋ารย์ แล้วก็ไปปรารภไปอู้เรื่องนี้หื้อต้านอาจ๋ารย์พระมหานพดลฟัง เถิงเรื่องราวของหลวงป้อศรีอ่องตี้ต้องก๋านคนมาจ้วยดูแล มาจัดก๋านจัดงาน งานพระราชทานเพลิงศพของหลวงป้อตวย ต้านอาจ๋ารย์ก็ได้เดินทางลงมาดูเนาะ ลงมาดูว่าวัดบรรพตสถิตอยู่ตี้ไหนอย่างใดเป๋นอย่างใด ต้านมาดูแล้วสามารถจะทำอะหยังได้ก่อ เมื่อมาดูก็เกิดความชอบใจ๋ตี้ว่า วัดแห่งนี้มีต้นไม้อยู่ส่วนนึ่งแล้ว แล้วก็สามารถพัฒนาหื้อเป๋นแหล่งเรียนรู้ แล้วก็เรียนรู้ในเรื่องของธรรมชาติสิ่งแวดล้อม และสามารถ มันบ่อยู่ไก๋เวียงตวย ต้านอาจ๋ารย์ก็มานึกเถิงโครงก๋านของก๋านพัฒนาค่ายเยาวชนต่างๆ ตี้ต้านอาจ๋ารย์ก็ทำอยู่ในพื้นตี้ต่างๆ แล้วก็พื้นตี้จังหวัดลำปางนี้ยังบ่มีครูบาอาจ๋ารย์ตี้มีความ ตี้จัดก๋านอบรมค่ายคุณธรรมต่างๆ กำเตื้อ ต้านอาจ๋ารย์ก็เลยฮับเนาะ ฮับนิมนต์จากหลวงป้อ ต้านพระราชจินดานายก พระครูสิริจาเจติยาภิบาล ในต๋อนนั้นตี้เป๋นเจ้าคณะอำเภออยู่ มาดูแลตี้วัดบรรพตสถิตแห่งนี้ ศรัทธา เมื่อต้านอาจ๋ารย์มาฮับภาระธุระงานตี้วัดบรรพตสถิต โอ้ ต๋อนนั้นก็กันดารแห้งแล้ง ปัจจัยอย่างต่างๆ ก็หลวงป้อก็บ่ได้ทิ้งไว้หื้ออะหยังนักหนา ศรัทธา แม้กระทั่งก้าน้ำก้าไฟนี่ต้องไปเต็ดไปหยัง เอามาจ่ายก้าน้ำก้าไฟ แล้วก็ปลูกต้นไม้ ดูแลต้นไม้ อยากจะสร้างหยัง อยากจะแป๋งหยัง ก็ต้องหาวัสดุเอง เกยเถิงกระทั่งปั้นบล็อก ปั้นอิฐบล็อกเอง ต้านอาจ๋ารย์นะ ปั้นอิฐบล็อก ปั้นหยัง เอามาสร้างศาลาเพื่อจะเป๋นสถานตี้ในก๋านอบรมค่ายเยาวชนต่างๆ ซึ่งตี้ผ่านมาก็พัฒนามาเรื่อยๆ และศรัทธา เป๋นเวลา 10 กว่าปี๋ 20 กว่าปี๋ตี้ผ่านมานั้น ปัจจุบันนี้เสนาสนะต่างๆ ตี้หลวงป้อศรีอ่อง หรือว่าหลวงป้อต้านพระครูสิริธรรมวิพัฒน์ อดีตสมภารเจ้าอาวาสเปิ้นสร้างไว้ ก็ชำรุดทรุดโทรมไป บ่ว่าจะเป๋นวิหารเนาะ วิหารก็หลังคาก็ลุก็หัว ศรัทธา ต้องเปลี่ยนหลังคา สีต่างๆ ก็ลอกก็หมองไปหมดแล้ว เพราะว่ามันทำมาเมินนานเนาะ ศรัทธา สีอย่างต่างๆ ตี้เสนาสนะตี้เป๋นปูนนะ มันกระเทาะไปพ่อง มันเสียหายไปพ่อง ต้านอาจ๋ารย์ก็ โอ้ กว่าจะได้มีโอกาสมาซ่อมแซม ซึ่งปัจจุบันนี้ก็ได้ซ่อมในส่วนของอุโบสถนะ อุโบสถก็ทาสีไปแล้ว ซ่อมแซมส่วนตี้มันชำรุดนะ ไปหื้อกลับมาดีใจ๊ได้เหมือนเดิม แล้วก็วิหารก็ได้ซ่อมแซมหลังคา แล้วก็ทำสี ก็มีศรัทธาญาติโยมเปิ้นมาจ้วยเป๋นเจ้าภาพ ดอกเตอร์จุฑามาศ เดชปทุม เปิ้นมาเป๋นเจ้าภาพร่วมด้วยจ้วยกั๋น ใจ๊จ่ายในเงินบูรณะไปเกือบจะล้านนะ ศรัทธา ก็ถ้าเฉพาะวิหารแล้วก็รอบๆ ทั้งหมดนี่เป๋นรอบๆ ก๋านตกแต่ง สวนหย่อมจัดสวนจัดหยังตวย ทำสีทุกอย่างนี่ก็ล้านกว่าบาท แต่มีญาติโยมเปิ้นมาจ้วยทำสีนั้นหมดไปอยู่ 700,000 กว่าบาท รวมๆ แล้ว ตึงเสนาสนะอะหยังต่างๆ ตี้ต้านอาจ๋ารย์เปิ้นสร้างเพิ่มเติมมาแหม เป๋นศาลาลายตี้หน้าวิหาร สองหลังศรัทธา ต๋อนนี้มุงใก้จะเสร็จแล้วเนาะ แม่บัวจันทร์ จริยา อำเภอพาน แม่บัวจันทร์ว่าอย่างใดจ๊ะ อ๋อ ไหว้สาเจ้า ศรัทธา ข้าเจ้าก็มันได้ยินเสียงท่านอาจ๋ารย์ธรรมะสถิตวัด หยังก็ ธรรมะ วัดบรรพตสถิตแม่ บัณฑิตตี้กะเจ้า เจ้าว่า ตี้อะเนาะ พระครูสิริธรรมบัณฑิตเจ้า เจ้า เจ้าน่ะ ขี้ลืมนี่นะ เจ้าก็อันได้ฟังเปิ้นอู้ ก็บ่ตันเปิ้นสักกำ แล้วมาได้ยินเสียงท่านมหา ข้าเจ้าก็จื้นอกจื้นใจ๋เหมือนกั๋นหมด ขอบคุณขอบใจ๋ทั้งสองต๋นสององค์เน้อ เจ้า เจ้า ขอบคุณนักๆ วันนี้จันได้ ได้ฟังมันยังมางอม มันบ่ม่วน มันนอนบ่ค่อยหลับ เจ้า มันมีหยังปลอบใจ๋เนาะ เจ้าแม่ เอาฟังธรรมะนี่มันเป๋นตี้เตือนอกเตือนใจ๋ เจ้า ท่านมหาว่า เปิ้นจะไปตี้ไหนกั๋นก็เจ้า ไปตี้ไหนกั๋น เรื่อง ตะกี้อู้เรื่องอันกู้ภัยก้า กู้ภัยเปิ้นลงไปภาคใต้ เปิ้นจะทำอาหารจ้วยเหลือปี้น้องประสบภัยภาคใต้ก้า อ๋อ เออ ข้าเจ้านี่นะ จึงบ่ได้ไปไหนกับเปิ้น หัวเข่าก็บ่ดี แอวก็บ่ดี เพราะกอยทุกวันนี่ เจ้า ขอไปไหน ไปไหนก็ไม่ขอ ได้แต่ฟัง โทรมาหื้อกำลังใจ๋เนาะ เจ้า เจ้า สาธุเน้อ สาธุ สาธุเจ้า เจ้า ตี้รบกวนเวลา เจ้า สาธุเจ้า ไหว้สาเจ้า ต๋อนนี้เปิ้นก็ทำสีเนาะ ทำสีวิหาร ทำสีอุโบสถ แล้วก็ต๋อนนี้สร้างศาลาลายสองหลัง หน้าวิหาร ก็ก่ำลังอยู่ในขั้นต๋อนของก๋านมุงหลังคาใก้จะเสร็จแล้วศรัทธา ติดอัน กูบติดครอบหยังก็ใก้จะเสร็จแล้ว ก็ประดับประดาตกแต่ง ใจ๊เวลาแหม 4-5 วันก็นักหนาอยู่เหมือนกั๋น จะตันเสร็จ ตันแลบ่ตันแลหลายอย่างก็ต้องเร่งทุกอย่างเลยศรัทธา อาตมาท่านอาจ๋ารย์ก็บ่ค่อยว่าง ทำงานกั๋นก๋างคืนนะ บางเตื้อ 3-4 ทุ่มก็ยังทำงานกั๋นอยู่ เพราะตี้นี่มีพระอยู่ตวยกั๋นสี่ห้ารูปศรัทธา แต่ละรูปละองค์ก็มีภาระหน้าตี้ตี้แตกต่างกั๋นไป ท่านอาจ๋ารย์ใหญ่พระมหานพดลสุวรรณเมธี เป๋นเจ้าคณะอำเภอวังเหนือ ก็ต้องไปคอยดูแลปี้น้องตางวังเหนือ โดยเป๋น ผอ. วิทยาลัยสงฆ์นครลำปาง ต๋อนนี้เปิ้นก็มีกิจกรรมปฏิบัติธรรมประจ๋ำปี๋ 10 กว่าวันอะ ก็ต้องเตียวไปเตียวมา ขึ้นล่องต้องเตียวไปติ๊กๆ อะนะ ตางวัดตางวา โอ้ ก็หนักใจ๋กับเปิ้นเหมือนกั๋น อาตมาก็แบ่งเบาภาระธุระกับอาจ๋ารย์ ก็ดูแลตกแต่งสถานตี้ตี้เปิ้นจะจัดงานปอยหลวงในครั้งนี้ศรัทธา ตกแต่งดูแล วันก่อนก็ติดตั้งซุ้มประตู๋หน้าวัดนะ ทำเอง ทำเองนักเลงพอ ทำซุ้มเอง ก็ทำซุ้มเสร็จเรียบร้อยแล้วก็เอาไปติดตั้งตะวานี้เนาะ เอา ใจ๊เวลาอยู่เกือบ 7-8 วันเหมือนกั๋นทำซุ้ม เพราะว่ามันบ่ได้ทำเต๋มตี้ศรัทธา เดี๋ยวก็ไปโน่นไปนี่นะ พอทำเสร็จแล้วก็หีบเอาไปติดตั้งตะวานี้ ติดตั้งเรียบร้อยแล้ว ต่อจากนี้ก็คือประดับตกแต่ง ปกตกแต่งซุ้มตังหน้า แล้วก็สิ่งตี้จะเป๋นป้ายเป๋นหยังตี้จะเอามาใส่ตังบนเนาะ ก็จะได้เอามาใส่มาติดมาตั้งมาประดับประดา แล้วก็ยังวันนี้ วันนี้อาตมาภาพและทีมงานพระสองสามรูปตี้มีอยู่ในวัดเนี่ย กับขะโยมคนขับรถอาตมาแหมคนจ้วยกั๋นแป๋งเวที เวทีตี้จะใจ๊สำหรับหื้อตังคณะอันเตสน์มหาจาตุเวสสันดรชาดก ทรงเครื่องหรือว่าประยุกต์นะ ท่านคณะของท่านอาจ๋ารย์เสน่ห์กาหลง เปิ้นจะมาเตสน์ธรรมะเวสสันดรชาดกทรงเครื่องนะ มีซอประกอบตวย มีก๋านแสดงประกอบตวย ก็จัดเวทีหื้อเหมาะสม จะหื้อเปิ้นมาแสดงก๋างดินก๋างทรายก็จะบ่งามเนาะ ก็ยกอัน ยกเวทีหื้อสูงขึ้นมาหน่อย วันนี้ก็ตั้งโครงสร้างหยังใก้จะเรียบร้อยแล้ว วันพูกนี้ก็ปูเหียก็เสร็จละศรัทธา อันนี้ก็คืองานตี้จะเตรียมเนาะ ตะเตรียมสำหรับงานปอยหลวงตี้จะเกิดขึ้นในวันตี้ 26 ตี้วัดบรรพตสถิต ก็ต้องขอขอบคุณคณะศรัทธาเนาะ หลายท่านหลายคนตี้แจ้งความประสงค์ จำนงหมายมา ฝากฮ่ายฝากฮอมมา หลายท่านก็ฮอมมาเรียบร้อยละเนาะ แล้วก็แจ้งหื้ออาตมาว่า ท่านอาจ๋ารย์บ่ต้องประกาศอะเนาะ อี่แม่บ่ติดใจ๋หยัง บ่ต้องประกาศหื้อ บ่ต้องประกาศในรายก๋านก็ได้นะ ก็ต้องขอบคุณทุกท่านทุกคนตี้เข้าใจ๋ บางครั้งบางทีนี่ประกาศก๋านฮ่ายก๋านฮอม ปอประกาศจ๋ำนวนเงินไป บางคนตี้เปิ้นฟังรายก๋านเปิ้นก็ว่า โอ้ รายก๋านนี้เป๋นรายก๋านเรี่ยไรโลด เปิ้นแล้วแต่คนจะกึ๊ดเหมือนกั๋นเนาะศรัทธา แต่ว่ามองอีกมุมนึ่งก็คือเปิดโอกาสเนาะ เป๋นก๋านเปิดโอกาสหื้อเปิ้นได้ร่วมบุญตวย ทำบุญคนเดียวก็บ่ได้บริวารนะ ได้แต่โภคทรัพย์ ถ้าเฮาทำบุญเยียะหยังนะ ประกาศบอกบุญไป เถิงจะเปิ้นจะฮ่ายฮอมเล็กๆ น้อยๆ เปิ้นก็ได้บุญเต้ากับคนตี้เปิ้นกึ๊ด เปิ้นสร้าง เปิ้นเปิดตางหื้อคนได้ทำบุญ ในวันตี้ 26 นี้เนาะ ก็จะมีปี้น้องจากตาง ฮู้สึกว่าตางเมืองฝางก็จะมากั๋นอยู่นะ ตางเมืองฝาง ปี้น้องจากตางบ้านโยมแม่จงดี เชื้อกันทา ปี้น้องจากตางบ้านห้วยงูนี่ คุณกนกพิชชัยนา ก็ทราบข่าวว่าจะมาแอ่วหากั๋นอยู่เนาะ ก็ต้องขอขอบคุณล่วงหน้าเนาะ ปี้น้องเมืองฝาง อยู่ไก๋ศรัทธา บางเตื้อไปหาเปิ้น เฮาก็ฮู้สึกไก๋ แต่ต๋อนตี้เปิ้นมาหาเฮา เฮาก็ฮู้สึกเหมือนกั๋นว่า โอ้ เถิงไก๋เปิ้นก็ยังมา เพราะฉะนั้นไก๋ใก้ก็คงบ่ใจ้ปัญหา สำหรับศรัทธาญาติโยมหมู่เฮาตี้ได้ร่วมด้วยจ้วยกั๋นทำงานประสานกั๋นมาโดยตลอดเนาะ ขอบคุณล่วงหน้าไว้กับปี้น้องตางเมืองฝางเนาะ ตลอดเถิงปี้น้องตางเวียงป่าเป้า ทราบว่าก็จะมากั๋นนักกั๋นหลายตางเวียงป่าเป้า ตางเมืองเจียงใหม่ อำเภอดอยหล่อ สันป่าตอง จอมตอง ตางสันทรายเนาะ ก็ทราบว่าเตรียมตั๋วจะมาร่วมงานบุญนี้ บางพ่องจะมาวันตี้ 25 วันตี้ 26 กั๋วคนนัก จะบ่ได้ปบปะ บ่ได้อู้จ๋ากั๋นดี จะขอมาวันตี้ 25 วันตี้ 25 มีซอเนาะ ขอบคุณไปยังแม่อมรวรรณ เล้ากุลเนาะ โยมแม่เปิ้นได้เมตต๋าสงเคราะห์อนุเคราะห์ร่วมบุญ เป๋นเจ้าภาพซอกับอาตมาภาพ เจ้าภาพซอนั้น คณะซอทรงเครื่องนี้นะ เปิ้นก็คือเป๋นครูบาอาจ๋ารย์ทำงานอยู่ตวยกั๋น เปิ้นก็เอาบ่นักบ่หนา เอาพอจะจ้วยเหลือละอ่อนตี้เข้ามาแสดงประกอบตวย ส่วนก้าตั๋วของอาจ๋ารย์ตึงสอง เปิ้นบอกเปิ้นบ่เอาอี้นะ ก็ต้องขอบคุณโยมแม่อมรวรรณ เล้ากุล ตี้จ้วยสนับสนุนเนาะ เป๋นก้าจ้างซอจ้วย แล้วหลายท่านหลายคนก็แจ้งมาว่าจะเอาโรงทานมา บางคนก็จะร่วมกับอาตมาเป๋นเจ้าภาพโรงทานก๋วยเตี๋ยวเนาะ ตะกี้โยมแม่จากจังหวัดเจียงฮายเนาะ แม่อำพร แซ่บู ก็ได้แจ้งมาว่าโยมแม่ขอเป๋นเจ้าภาพก๋วยเตี๋ยวตี้จะเลี้ยงในงานตวยท่านอาจ๋ารย์จิมเนาะ แล้วก็ร่วมฮอมอันตี้เปิ้นเข้ากรรมโสสานกรรมตี้บ้านทุ่งโป่งตวย ขอบคุณเนาะแม่อำพร ถ้าจะฮับฟังอยู่ แล้วก็ขอบคุณไปเถิงโยมแม่ แม่ครูอารีพันธ์ ศรีวิริยะไมยเนาะ แม่ครูพวงเพชรจากอำเภอพานเนาะ โยมแม่ แม่ครูตังหลายเหล่านี้ ติดต๋ามรายก๋านแล้วก็หื้อก๋ำลังใจ๋ตุ๊ลูกมาโดยตลอด ขอขอบคุณโยมแม่ทุกท่านทุกคนนะ หลายท่านหลายคนตี้บ่ได้เอ่ยนามเถิง บ่ได้อู้เถิง ก็บ่ใจ้ว่าบ่มีความสำคัญนะ แต่เพียงแต่ว่าเอ่ยบางส่วนตี้เปิ้นติดต๋ามติดต่อมาตลอด แล้วก็จ้วยเหลือทุกก๋านทุกงาน แล้วก็ปี้น้องตางลูกหลานของแม่ดวงดี นรัตตะ น้ำรัตน์ จอมทองเนาะ โยมแม่บ่อยู่แล้วนะ แต่ว่าลูกหลานเปิ้นก็บ่ทิ้งบ่ขว้างอาตมา ทราบข่าวว่าจะปากั๋นมาเป๋นลำรถตู้เหมือนกั๋นนะ มาจากน้ำรัตน์ จอมทอง เปิ้นก็จะมาวันตี้ 26 เนี่ย จะมาแอ่วงานปอยหลวงนะ ตี้วัดบรรพตสถิต แล้วก็ตี้บ้านห้วยบงเนาะ วัดห้วยบง วันก่อนอาตมาไปจ้วยงานของท่านอาจ๋ารย์ เปิ้นมีก๋านรื้อวิหารเนาะ รื้อหลังคาวิหาร เปิ้นจะเตวิหารแล้วจะแป๋งใหม่ศรัทธา ก็มาจ้วยกั๋นรื้อกั๋นถอน ก็เลยไปทำโรงทานกับเปิ้น แต่ทราบข่าวจากตางปี้น้องห้วยบงก่อนแล้วว่าเปิ้นจะมางานปอยหลวงวัดบรรพตสถิต บ่าเดี่ยวนี้รถบัสเต๋มไปนึ่งกั๋น แล้วก็รถตู้แหมนึ่งกั๋น สงสัยว่าจะได้ปามาแหมสักแหมกั๋นสองกั๋นปู๊นเนาะ เฉพาะรถตู้นะ ต๋อนนี้รถบัสนี่เต๋มไปแล้วนึ่งคัน ก็อู้ดีใจ๋ว่าปี้น้องพะเยา อำเภอเมืองพะเยา เปิ้นจะมาแอ่วงานปอยหลวงตี้วัดบรรพตสถิต ก็เลยเตรียมตั๋ว ตั้งใจ๋เตรียมหื้อเร็วหื้อตันได้นักตี้สุดอะศรัทธา ตี้กึ๊ดไว้ตี้ตั้งใจ๋จะทำนี่ก็คงจะบ่เสร็จสิ้นทั้งหมด แต่ก็กึ๊ดว่าคงจะเถิงวันนั้นมาเนาะ ก็คงจะทำหื้อศรัทธาตี้เปิ้นมาแอ่วมาหัน แล้วก็มีความสุขสบายใจ๋เนาะ ก็พยายามเนาะ ต๋อนนี้ก็จะบ่ไปไหนละ ตั้งแต่วันนี้ไปจ๋นเถิงวันตี้ 26 นี่จะเตรียมก๋านเตรียมงานตี้วัดบรรพตสถิตเป๋นส่วนใหญ่เนาะ ศรัทธาใผจะมาแอ่วมาแวะมาแหว่อย่างใด ก็แวะมาหันหากั๋นได้ โยมแม่มะลิวัลย์ตวยเนาะ มะลิวัลย์ ตี้อยู่แม่อายเนาะ ทราบข่าวว่าจะจวนพรรคพวกเปื้อนฝูงก่อนนา จะมาแอ่วหากั๋น ปี้น้องจากตางเมืองแป้ จากตางพะเยา แล้วก็จากตางเมืองน่านเนาะ อู้เอิ้นเจิญจวนเจริญพร ได้มาแอ่วหากั๋นตี้วัดบรรพตสถิต แม่อมรตี้บ้านทาดอยคลั่งก็ถ้าจะมาอยู่เนาะ ปี้น้องเมืองลี้ ข้ามดอยมาหากั๋นเนาะ มาตางเสริมงาม มาตางเกาะคานี่นะ บ่ใจ้ไก๋กั๋น อยากจะหื้อปี้น้องเมืองลี้มาแอ่วหากั๋นพ่อง แม่สุนันท์ สุกันธา แม่สาย แม่หลงบ้านบวกลี้ลำปูน ปี้น้องตางเมืองลี้เนาะ โอ้ ทำไมจะดีใจ๋ขนาด ปี้น้องตางบ้านห้วยโทกตวย บ้านห้วยโทกแม่ลิเนาะ บ้านห้วยโทก บ้านห้วยละห้วยโทกเนาะ ก็ทราบข่าวว่าจะมา ถ้าบ่ติดอะหยังจะมาอี้ลอเนาะ แม่บุญศรี ทรงศรีสกุล อันนี้โยมแม่ก็ฝากฮ่ายฮอมปัจจัยมางานปอยหลวง เมื่อวันก่อนละ ตี้อาตมาเดินทางไปพะเยาเนาะ เอาละ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้ก็คงจะอู้จ๋ากั๋นเถิงเรื่องก๋านเรื่องงาน เพราะมันจะใก้จะเถิงแล้ว ก็บ่มีโอกาสอู้กับศรัทธาญาติโยมนัก ใผจะร่วมบุญโรงทานก๋วยเตี๋ยวตี้อาตมาเป๋นเจ้าภาพก็ร่วมบุญกั๋นได้ หรือว่าจะร่วมบุญเป๋นเจ้าภาพสังตี้จะตานออกเนาะ สังละ 1,500 บาทเนาะ ศรัทธาก็จ้วยเหลือกั๋นได้ เจริญปอนแม่ ไหว้สาต้านมหาเจ้า เจ้าแม่ฉลาด เอ็งมีงาน แม่กะเหล่ามีงานวัดตงโป่งใจ้กะ วัดตงโป่งวันตี้ 27 เถิง 29 เสร็จจากงานวัดบรรพตก็บ่ได้อยู่อะแม่ ตี๋ขึ้นตงโป่งเลย เดี๋ยวแม่จะไปจวนแม่หมอ ไปก็ไปหมด เออ แม่หมอนี่ถ้าจะมาอยู่วัดบรรพต เปิ้นสนิทกับต้านอาจ๋ารย์ใหญ่พระมหานพดลตวยอี้แม่ เจ้า เออ เปิ้นก็อู้ไว้อยู่ เออ จวนเปิ้นเนาะ เจ้า เจ้า เที่ยวนี้ถ้าจะได้อู้กั๋นพ่อง เจ้า เจ้า เออ เอาปฏิทินมาตวยหน่อยเจ้า ปฏิทินหลวงปู่เอามาตวยอยู่แม่ มาเอาตี้เนี่ยเนาะ วันหลวงปู่ว่าน่าจะเอามาไว้วันตี้ 25 เนาะ ปฏิทินนะ เขาก็สั่งไว้หลายคนนะ เออ มาเอาเลย มาเอาเลย เจ้า เขามาสั่งแม่นี่หลายคนนะ เออ มาหื้อกิ๋นเลยนะ เจ้า อ่ะ ก็จดจื้อไว้เหียเนาะ มาเอาก็ เจ้า มาเอา เจ้า ตี้นี่ก็ไปส่งหื้อเขา เจ้า ขอบคุณอี่แม่หลายๆ เนาะ แม่ฉลาดแจ้ซ้อน เจ้า สาธุเจ้า สาธุ สาธุ อ่ะ ศรัทธาปี้น้อง 0808844173 เนาะ เบนเทน 0808844173 0808844173 เนาะ โทรมาอู้มาจ๋ามาสนทนาแสดงความคิดหันกั๋นได้ อยากเจริญพรศรัทธาญาติโยมได้มาร่วมบุญนะ วัดบรรพตสถิตของเฮา ในวันตี้ 26 นะ 26 ตี้จะเถิงนี้ เป๋นงานปอยหลวงตี้ตานวิหารนะ วิหารใหม่ บูรณะใหม่เนาะศรัทธา บูรณะใหม่ก็ตานหื้อเปิ้นเหียกำ เป๋นวันครบรอบวันตี้มรณภาพของหลวงป้อพระครูสิริธรรมวิพัฒน์ หลวงป้อศรีอ่องตวย ก็อยากทำบุญอุทิศไปหื้อเปิ้นตวย ก็ลวดมีปอยหลวง หื้อ กับคนตี้เปิ้นฮ้ายเปิ้นฮอมปัจจัยสนับสนุนในก๋านสร้าง ในก๋านบูรณะต่างๆ เนาะ เจริญปอน โยมแม่สุแก้วมาแล้ว มาแล้ว เจ้า กราบไหว้สาเน่อเจ้า ต้านพระมหาเจ้า โอ้ ฟังอยู่เน่อ เจ้า แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อเจ้า เจ้าแม่ เจ้า ฟังคลื่น 98.75 เน่อ วัดห้วยตองสักเน่อเจ้าเน่อ ชัดเจนดีนะเจ้า เจ้า ปาน้องอันกั๊ดจังมาแอ่วเน่อ ปอยหลวง เจ้า เจ้า จะลองประสานงาน ว่างานเปิ้นก็บ่ค่อยว่าง เออ เจ้าเนาะ มันเป๋นวัน เจ้า วันนั้น เจ้า ธรรมดา ไหว้สา เจ้า เจ้า แม่ สาธุ สาธุนะเจ้าเน่อ เจ้า บ้านโฮ่งซ้อนกั๋นสองคนเลย อันนี้บ้านห้วยกาญ ซอย 36 เจ้า โอ้ ได้แข็งแรงเมื่อก่อนจะได้ลงทานเนาะ เออ ตำส้มเมืองไป เออ เนาะ เจ้า เออ เจ้าแม่ อนุโมทนาบุญด้วยนะ แล้วแม่ลี่เปิ้นจะไปเอง เออ แม่ลี่ วันนั้นเจอกั๋นตี้วัดอันปากตางเจริญ อี่แม่จะจวนกั๋นไปนะ เออ นะ มันจะเต๋มรถมันไปเนาะ แค่หมู่บ้านมันเนาะ เออ แม่ลี่ เจ้า ก็นักอยู่ ถ้าเปิ้นไปก็เถิงหมดอะ เจ้า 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 ขอบคุณแม่เน่อ อนุโมทนาบุญนะเจ้า สาธุ 98.75 เจ้า ขอบุญฮักษาอี่แม่อยู่ดีมีสุข เจ้า ขออี่แม่อยู่ดีมีสุขเน่อ เจริญปอน อันนี้หารถแล้วก้านี่ แม่เครือวันนี่ เออ ไปเน่อเจ้า ท่านอาจ๋ารย์ ฮะ จะไปอยู่ แต่บ่ได้เอาโฮงทานไปนะเจ้า โอ้ บ่เป๋นหยัง มากิ๋นโฮงทานเพ่ มากิ๋นโฮงทานเพ่ ไปเลย ไป เออ มาอยู่เมินๆ น่ะ ห้ามไป ไปแล้วแวบๆ แล้วกลับนะ ฮะ อยู่เมินๆ นะ ฟังซอเปิ้นน่ะ จะหื้อกลับค่ำเปิ้นน่ะ สาธุ เจ้า สาธุ ขอบคุณโยมแม่นักๆ เจ้า เจ้า โทรมาหากั๋นเนาะ สาธุเจ้า ไปอยู่เจ้า สาธุเจ้า รถคันเก่าเน่อกะ เออ ฟังซอเนาะ รถคันเก่าเน่อกะ อ้าว สาธุ เจริญปอนแม่สำริดนี่ เมืองน่านมาแล้ว ปี้น้องเมืองน่านมาเยี่ยมเน่อ แม่ ฟังอยู่เน่อ ใจ๋จะใค่ไปเนี่ย เออ จวนป้อหนานประเสริฐอะ เอารถเขี่ยงมาไป ขี่รถเขี่ยงมา นั่นน่ะ แม่น่ะ ไปขนาดอะ เออ มันไก๋เนาะ เออ ไก๋ ถ้าใจ๋เถิงก็บ่ไก๋ น่ะ เออ ใจ๋บ่เถิงก็ไก๋ เออ นี่ก็ไก๋ไปแท้ๆ ละ เออ อ้าว ขอบคุณอี่แม่เนาะ เออ นี่น่ะ เจ้า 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 สาธุ สาธุเจ้า อ้าว แม่แก้วพญาโสม เจริญพรโยมแม่ หลับแล้ว แม่แก้ว เฮ้อ อันนี้แม่หยัง แม่แก้วอะ ฮะ แม่แก้วแม่สายสิ อ๋อ แม่แก้วแม่สายกะ เจ้า แม่ก็ได้อันปฏิทินน่ะ ฮะ แม่ก็ได้ปฏิทินน่ะ ปฏิทินของหลวงปู่บ่กะ หืม หลวงปู่ดอยบ่กะ แม่โทรหาหลวงปู่ดอยกะ คนนั้นนี่ ปกติหานี่ก็ได้ มันก็มีอะ ติดต่อนี่ก็ได้อะ เขาอะ เขา ใผเป๋นเขาเนี่ย หืม ฮะ อู้ไปหลายคนอยู่ เออ มันบ่ใจ้ของเฮา ของหลวงปู่ปู้นน่ะ หืม ของหลวงปู่นั่นกะ อี่แม่ วันนั้นโทรหาหลวงปู่แล้วเปิ้น มันติดอยู่แล้วก็เปิ้น มันหลายคนเนาะ ติดดับ ติดดับ เออ ต้อง เออ ต้อง เออ ต้องโทรเวลานอกนั่นพ่องก็ได้กะ นอกเวลาตี้เปิ้นจัดรายก๋านเนี่ย ถ้าเรื่องปฏิทิน จะได้สักห้าอันนะ ห้าเล่มไปห้าอันเนี่ย ห้าเล่ม ลองถามหลวงปู่ผ่อก่อนเน่อ เออ เจ้า ของเฮานี่มัน ถ้าติดต่อได้ก็ติด ถ้าติดต่อได้ก็ติดต่อแม่หน่อยอะ อ้าว โทรหาเปิ้นแล้วมันติดอะ เออ เดี๋ยวโหติดกะ ตั๋วมันโทรแต๊นะกะ โทรแต๊ๆ หน่อย วันนั้นเปิ้นจัด ซ้ำเดียวหมดเวลาเหียอีก เจ้า เจ้า เอาจะได้ ถ้าบ่ได้แก่ๆ ก็ค่อยโทรมาแหมกำเด้อ เจ้า เจ้า สาธุ ขอบคุณอี่แม่ เจริญปอน คนขี้น้อยใจ๋ แม่สาบสะเมิง จ้า บุญรอดอารมณ์ดี อารมณ์ดี แม่เอ้ย จะไปปอยหลวงอยู่เน่อ ปอยหลวงไหน วัดบรรพตกา ปอยหลวง วัดบรรพตสถิต โอ้ ดีก่ะ เดี๋ยวจะเตรียมตี้นอนไว้หื้อเลย ไปตึงเบาหัวแน่เนาะ จะเอามานอนเปื้อหื้อกลับเตื้อ อ๋อ ไปตึงเบาหัวแน่เนาะ ได้เลย มาตรงเพ่ก็มีโฮงยาลูก ยาหื้อกิ๋นเท่ากั๋น มันปัญหาอะ เออ ใจ้ ยาก็มี ตังเพ่โฮงยาก็มี บ่ห่วงอะ ยาโฮงยานี่มันได้กิ๋นแล้วนะ มันหายนะ ก็ยาเมืองหื้อกิ๋นเท่ากั๋น เออ ได้ก่ะ มีก่ะ มียาเปิ้น มันหาย หายไปกู้ตี้อะ แต๊เนาะ มาแต๊เนาะ ไปได้ก็เมาหัว ไปได้ได้ โอ้ ขี้จุ ขี้จุ เมาหัวนี่ไปอยู่นะ ขี้จุ ลำปางนี่บ่เกยไปแล้วนะ ฮู้ตี้หมดอะ เออ ไปได้ก่ะ ได้ก่ะ เออ อ่ะ สาธุ สาธุแม่ สาธุ ไปแล้ว เสียงบ่ค่อยสบายเนี่ย มันลังหลับเหก้า ตื่นมาโทรศัพท์ เจริญปอนโยมแม่ ไหว้สาเจ้า อันจะฮอมเจ้า อันหยังก็บัญชี ตี้บัญชีเก่านั่นเนาะ อ๋อ บัญชีเดิม บัญชีเก่านะโยมแม่ เออ โรงทานก๋วยเตี๋ยว จะฮอม 100 บาทเนาะ แม่จะโอน เจ้า โยมแม่จะโอนไปเนาะ เจ้า เจ้า แม่ อนุโมทนาสาธุด้วยเนอะ เจ้า เจ้า บุญฮักษาแม่เจ้า สาธุเจ้า แม่สายทอง ธัญญะแก้ว 36 บ้านห้วยกาน ซอย 36 วันนั้นว่า 32 โยมแม่ว่าบ่ใจ้นะ 36 นะ อีหล่ะ ขอบคุณศรัทธาตี้ติดต๋ามตางเฟซบุ๊กไลฟ์เน่อ บ่ได้ทักทายไปหาเปิ้นเลย แม่เรนู ชัยวงศ์ แม่บัวไข วงศ์หารนะ แม่เรนู แม่เรนู ใผพ่อง บัวผัน นันชัย วุฒิไกร วงศ์หมุด วิไลพันธ์ อภิชัย น้องเบนเพ็ญ สุนี กองบุญ โอ้ อันนี้ เออ มันหลุด มันหลุดหาย ดูก่อน ดูก่อน ดูใหม่ วิไลพันธ์ อภิชัย สุนี กองบุญ ประยูร ตั้งการ สมจิต อินทรวิจิตร นะฮะ ทุกท่านทุกคนเนอะ ตี้ติดต๋ามฮับฟัง ติดต๋ามรายการอยู่ในขณะนี้ หลายคนหลายท่านตวย โยมนี โยมปินี สูงเม่น เมืองแพร่ นมัสการเจ้า เจ้า วันนี้ฟังชัดเจนดีเจ้า โอ้ ชัดเจนดีแหละ มีโซ่โซ่ซ่าซ่าแหละ เจ้า ดีกั๋นเนาะ ชัดเจนก็ดีแล้ว ถ้าเป๋นแต่ก่อนตึงไปแต๊ เนาะ มาลำบาก มาบ่ได้เนาะ เออ ไปเลย เออ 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 ปอยหลวง ปอยหลวง อนุโมทนาสาธุเน่อ เจ้า โยมปี้อยากขอฮอมก๋วยเตี๋ยว ได้ก่ะ ได้ก่ะ ฮอมโฮงตานก๋วยเตี๋ยวเนาะ ขอบคุณเนาะ เจ้า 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 สาธุเน่อ โยมปินี เจ้า เจ้า ไหว้สาเจ้า บุญฮักษา โยมปินี 2406 จากตี้ไหนยังไงเอ่ย เจริญพร เจ้า ไหว้สาเจ้า เจ้าแม่ พร้อมทั้งคณะสงฆ์จังหวัดเชียงใหม่ แม่ฟังอยู่เน่อ 2406 นี่เบอร์ใผนี่ อำเภอของจังหวัดเชียงใหม่ โดยมีกำหนดการดังนี้ แม่อุไร วันพฤหัสบดี พรหมมินทร์กะแม่ พฤศจิกายน 2567 เป็นวันเตรียมองค์กฐิน พรหมพิงค์ วันศุกร์ที่ 8 พฤศจิกายน 2567 อยู่กับหมู่อันพรหมมินทร์น่ะก้านี่ เวลา 7 นาฬิกาถึง 9 นาฬิกา เปิดโอกาสให้ร่วมบุญแต่ละวัด พรหมพิงค์ก็มันอันหมู่ก็มี ก่อนถ้าจะมาเครือเดียวกั๋นอี้น่ะ ได้ทำบุญถึง 350 วัดในจังหวัดเชียงใหม่ ในวันที่ 8 พฤศจิกายน โอ้ ป้อพญาแหมซ้ำเนาะแม่เนาะ เวลา 9 นาฬิกา เมืองพร้าว ณ พุทธมณฑลจังหวัด แม่ฟังชัดเจนดีเนาะ เจ้า อำเภอดอยหล่อ จังหวัด บ้านหยังก่อแม่ เมืองพร้าวนี่ บ้านหนองป่ามันเจ้า โอ้ หนองป่ามัน บ้านหลวงปู่ครูบาประเสริฐอะเจ้า อ๋อ ครูบาประเสริฐนะ โอ้ เจ้าแม่ เจ้า แม่ส่งก๋ำลังใจ๋หื้อลูกเน่อ สาธุ ขอบุญกุศลทุกอย่างทุกประก๋าน ปกปักฮักษาอี่แม่เน่อ เจ้า ถ้านี่แม่จะทำเบอร์เลขบัญชีธนาคารถูก เดี๋ยว ปลูกนิสัย เจ้า ถ้านิ่มใดก็โอนมาเนาะ สุขล้ำ เจ้า เจ้า แม่ เบิกบานใจ บุญกุศลเสริมราศี เอาจ้วยกั๋นก่อน สาธุเน่อแม่เน่อ อ้าว บุญรักษา บุญรักษา โอ้ โยมแม่ โยมแม่ศรีพันธุ์ โทรมาแถมใหม่ โยมแม่ศรีพันธุ์ โยมแม่ศรีพันธุ์ แม่โจ้สันทรายหายไปเมิน โยมแม่ศรีพันธุ์สบายดีก่อจ๊า เจริญพรโยมแม่ศรีพันธุ์ จังหวัดเชียงใหม่ เนื่องด้วยนายสมชายวงศ์สวัสดิ์ อดีต โอ้ สบายดีก่อนี่ และญาติธรรม มีเจตนาทำบุญถวายทานมหากฐิน สบายพ่อง บ่ใค่อยู่สบายพ่องนะจ๊ะ พระพุทธศาสนา โดยทอดกฐินตกค้างแต่ละวัดในจังหวัดเชียงใหม่ จำนวน 350 วัด ซึ่งได้ดำเนินการมาเป็นปีที่ 12 เมาหัวล่ะ ในปี 2567 นี้ ทาง ฟังต่อสักคนได้ก่อนเนี่ย ไปมากะ มาเน่อ สมเด็จพระมหา มาฟัง จะต้องไปโทรหาน้องมนต์วันก่อน เดี๋ยวบอกหื้อแม่มนต์วันหื้อเน่อ จะมีคนเดียวนะตี้ไปโตยได้อะ น่ากะ มาเต๊อะ มาโตยแม่ แม่เคยไปทำบุญนะจ๊ะ มา เจ้าแม่ พระเดชพระคุณ แต่วัดมันม่วน มันม่วน เป๋นวัดธรรมชาติ นะ มาเต๊อะ มาผ่อเต๊อะ พระอารามหลวง มามนต์วันน่าจะไปนอนปุ้นก้าหนูโต บ่นอนแม่ อี่แม่เปิ้นนั้น บ่ใค่ได้นอน วันตี้ 2 เดือนเนี้ยก่อเจ้า เจ้า เดือนเนี้ยแม่ โดยมีกำหนดการดังนี้ เดือนนี้เดือนอะหยังก่อเนี่ย ลืมละ เดือนธันวาแม่ ธันวา 26 ธันวา เจ้า น้องมนต์วันเขาไปวันตี้ 26 นะเจ้า เจ้าแม่ 26 นะแม่ เป็นวันทอดกฐิน โทรไปหา เวลา 7 เจ้า จะขอไปโตย ให้ไปทำบุญ เจ้า โทรหาเน่อแม่เน่อ เจ้า อยู่ไก๋มันทำเนี่ย มันโอนบ่ได้ เจ้าแม่ มาเต๊อะ มาแอ่วหากั๋น ของว่าตุ๊ลูกของเข้าใจ๋แม่เนาะ เจ้า เข้าใจ๋ เข้าใจ๋ เจ้าคณะใหญ่หนเหนือ อ๋อ ขอบพระคุณอย่างสูงเลยตี้เข้าใจ๋แม่นะ เจ้า แม่ขอบคุณแม่หลายๆ เน่อ เจ้า เช่นเดียวกั๋นเนาะ ขออยู่ดีมีสุขนะลูกเน่อ เจ้าแม่ ประเคนไทยธรรม อ่ะ ศรัทธาญาติ เจ้าพระคุณสม เด็จพระมหา เจ้าแม่ ธีราจารย์ แม่จะไปนั่งฟังซอ ดีละ ดีละ อ่ะ บุญรักษานะแม่นะ พระสงฆ์อนุโมทนา เป็นเสร็จพิธี ในโอกาสนี้ จึงขอเชิญชวน จ้า อ้าว ศรัทธาญาติโยม เวลาหมด หมดเวลาเหลือแหมนาทีเดียว ขอความสุขความเจริญ จงมีแก่ศรัทธาสาธุชนคนดีทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง